কলমার মইধ্যে লা ইলাহা ইল্লাল্লাহ, ইয়ার ফরে আল্লাহর নামর ফোঁয়ারে কলমার মইধ্যে হার নাম? আঁরার নবীর নাম। আল্লাহ হদ্দে, ও বন্দা, তোরা নমাজ ফরিবি ফর, নমাজ শুরু গইত্তে আঁর নাম দি শুরু গরিবি, আল্লাহু আকবর হই, সনা ফরিবি আমি আল্লাহর জিকির, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। সনা ফরিয়ো যেডে আঁর জিকির, কেরাত ফরদ্দে এডেও আমার জিকির, আবার রুকুত গেইয়ো যেডে সুবহানা রব্বিয়াল আজিম, আমি আল্লাহর জিকির, রুকুত্তুন উডিবার সতি রব্বানা লাকাল হামদ, আমি আল্লাহর আলোচনা, ও বন্দা সিজদাত গেইয়ো যেডে সুবহানা রব্বিয়াল আলা, আমি আল্লাহর আলোচনা গইল্লা। কিন্তু তোঁয়ার নমাজ ইয়ান যদি কমপ্লিট গইত্তে মনে হয়, নমাজত যদি কবুলিয়তর সিলমোহর মাইত্তে মনে হয়, ও বন্দা শেষ বৈঠকর মইধ্যে তাশাহুদ শেষ গরি আমার নবীর নাম লওয়া ফরিবো। আমার নবীর নাম ন লইলে তোঁয়ার নমাজ কমপ্লিট ন অইবো। সুবহানাল্লাহ। کلمہ میں نمازوں میں اقامت میں اذاں میں، کلمہ میں نمازوں میں اقامت میں اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ যেই যেই জাগাত আল্লাহর নাম, আল্লাহর নামর সাথে সাথে হার নাম? অনে আজানত চন, আগদি হার নাম? এহন ইয়ে ডাইরেক্ট কিল্লা চুপ মারি দিক্কে? কলমার মইধ্যে আগদি হার নাম? আল্লাহর নামর ফরে। নমাজত আগদি হার নাম? আল্লাহর নামর ফরে। একামতত আগদি হার নাম? তারফরে আজানত আগদি হার নাম? মুখে হইলে ন অইবো, আমল গরিবা না? হ্যাঁ? আজানর মইধ্যে আগদি আল্লাহর নাম, আল্লাহু আকবার, আল্লাহু আকবার হই আজান শুরু গরিবা। আশহাদু আন লা ইলাহা ইল্লাল্লাহ শেষ গরি এবার নবীর নাম লও, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। আজানত, কলমাত, নমাজত, হার জাগাত মইধ্যে আল্লাহর নামর লয় মিলাইয়েরে আঁরার নবীর নাম। শুধু এই জাগা ইনত নয়, আরশে আজিমত মইধ্যে ফইয্যন্ত আল্লাহর নামর সাথে নবীর নাম, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا، حقیقت کی خبر دینے بشیر آیا، نذیر آیا، شہنشاہی نہ جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا، مبارک ہو زمانے کو کہ ختم المرسلیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا۔ আল্লাহ পাক পরওয়ারদিগারে আলম এই 30 পারা কোরআন শরীফত জাগায় জাগায়, জাগায় জাগায় শুধু এক আঁরার নবীর তজকরা গরিগিয়ে, সেই জাগাত মইধ্যে আঁরার নবীর নাম আইস্যে। হ জাগাত? আর অইন্যান্য জাগাত নাম ন আইলেও, নাম ন ধরে দেরি আল্লায়। কিন্তু এক আঁরার নবীরে সম্বোধন গরি, ইশারা গরি গরি, বাজ জাগাত হদ্দে ইয়া আইয়ুহাল মুজাম্মিল, আর বাজ জাগাত হদ্দে ইয়া আইয়ুহাল মুদ্দাসসির, আর বাজ জাগাত হদ্দে তাহা, আর বাজ জাগাত হদ্দে ইয়াসিন। এভাবে গরি গরি কোরআন শরীফর প্রত্যেকটা শব্দ দিয়েরে, প্রত্যেকটা আয়াতর মইধ্যে হনো না হনো ভাবে আঁরার নবীর ইশারা গরি, সুবহানাল্লাহ। واللیل میں ہے زلف محمد کا ترنم، واللیل میں ہے زلف محمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والفجر میں ہے صبح رسالت کی بشارت، والعصر میں ہے دور نبوت کی بشارت، والعصر میں ہے دور نبوت کی بشارت، ہر پھول میں ہے روئے مدینہ کا تبسم، شاخوں کی لچک میں قد آقا کا تکلم، یاسین سے مولا نے کبھی اس کو پکارا، یاسین سے مولا نے کبھی اس کو پکارا، حامیم کبھی اور کبھی طاسین اشارہ۔ یہ رمز ہے کچھ، یہ رمز ہے کچھ عاشق و معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ والنجم میں ہے برق نگاہ اس کی نمودار، والارض میں بھی صبر و تحمل کے ہیں آثار۔ قرآن عجب شیشۂ اخلاق نبی ہے، کوکب کو یہی فخر کہ وہ مصطفوی ہے، معروف کو یہی فخر کہ وہ مصطفوی ہے۔ আঁরার জামেয়া ইসলামিয়া পটিয়ার মুহাদ্দিস হযরত কওকব সাব হুজুরে আঁরার নবীর শান বয়ান গরেদ্দে সয়া, হদ্দে ও আল্লায় কোরআন শরীফত ওয়াল্লাইলি শব্দ ইবা দি, ওয়াশ-শামসি শব্দ ইবা দি, ওয়াল ফজরি শব্দ ইবা দি, ওয়াল আসরি শব্দ ইবা দি, ইয়াসিন, তাহা, ওয়ান নাজমি, সমস্ত শব্দ উন দিয়েরে আল্লাহ কোরআন শরীফর সৌন্দর্য বৃদ্ধি অইবার লাই ইন বেগ্গিন আঁরার নবীর শান বয়ান গরি গেইয়ে। সুবহানাল্লাহ। بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. وقال تعالى في مقام آخر: ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: من أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ہم شانِ رسالت پہ دل دادہ و شیدا، ہم شانِ رسالت پہ دل دادہ و شیدا، ہم شانِ رسالت پہ قربان سویدا۔ ہم شانِ رسالت پہ قربان سویدا۔ وہ جس کی زباں شانِ رسالت کو ستائے، وہ جس کی زباں شانِ رسالت کو ستائے، مسند سے نکالیں گے اسے کھینچ کے لائے۔ مسند سے نکالیں گے اسے کھینچ کے لائے۔ وہ جس کا قلم شانِ رسالت کو گھٹا دے، وہ جس کا قلم شانِ رسالت کو گھٹا دے، اے شانِ نبوت کے غلام اس کو مٹا دے۔ اے شانِ رسالت کے غلام اس کو مٹا دے۔ لا الہ الا اللہ، لا الہ۔ ایک آواز دے، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد صلی اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلم۔ আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী পশ্চিম সাধনপুর ইসলাম প্রচার সংস্থার উদ্যোগে দ্বিতীয়তম শানে রিসালত সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সম্মেলনের এ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আল্লাহ এবং আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত ভালোবাসা লই আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিবি। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ, গোলাম হিসাবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। মাহফিল অইয়্যে দে শানে রেসালত সম্মেলন। সেই হিসাবে আঁই অনরার সামনে শানে রেসালত সম্পর্কিত কোরআনে মজিদর দুয়া আয়াতে কারিমা বরকতর উদ্দেশ্যে তেলাওয়াত গইর্গি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। অনেক বড় বড় ওলামায়ে কেরাম অল উপস্থিত আছন। বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, মেহমানে আলা, বর্ষীয়ান আলেমে দ্বীন, বন্দর নগরী চট্টলার ঐতিহ্যবাহী জামিয়া আরবিয়া মুজাহেরুল উলুম মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস, কর্ণফুলী শাহমীরপুর নুরুল উলুম তজভিদুল কোরআন মাদ্রাসার সম্মানিত স্বনামধন্য মুহতামিম হযরতুল আল্লাম জনাব হযরত মাওলানা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরত তশরিফ আইন্যে, ইনশাআল্লাহ বয়ান অইবো। এবং আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ প্রখ্যাত লেখক ও গবেষক, নওজোয়ান খতিবে ইসলাম, মেখল হামিয়া সুন্নাহ মাদ্রাসার সম্মানিত উস্তাজুল হাদিস, উস্তাজুল ফিকহ, হযরতুল আল্লাম জনাব হযরত মাওলানা ইসমাইল খান সাহেব দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, ইনশাআল্লাহুল আজিজ ধারাবাহিকভাবে গুরুত্বপূর্ণ বয়ান অইবো। আঁই খুতবা এবং দরুদ শরীফ ফড়ি অনরার সামনে কোরআনে মজিদর যে আয়াত্তুন তেলাওয়াত গইর্গি এবং হাদিসে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে অংশ তেলাওয়াত গইর্গি, উনরে সামনে রাহি নির্ধারিত বিষয়ে সংক্ষিপ্তভাবে কিছু দ্বীনি ঈমানি আলোচনা আল্লায় আঁরে গরিবার, অনরারে শুনিবার, সাথে বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আল্লাহ পাক রব্বুল আলামিনর হাছে দোয়া গরির, নিজর লাই দোয়া চাইর, আল্লায় আজিয়ার মাহফিলরে কবুল গরুক। যারা যেভাবে সহযোগিতা গইর্গি, বেগ্গুনর সহযোগিতারে আল্লাহ কবুল গরুক। এই মাহফিল পুরা এলাকাবাসীর হেদায়ত এবং নাজাতর জরিয়া বানাই দিক। আল্লাহ পাক রব্বুল আলামিন যুগে যুগে যত মানুষ পৃথিবীত ফাঠাইল, এখনো ধারাবাহিকভাবে ফাঠার, সামনেও আল্লায় অনেক মানুষ পৃথিবীত ফাঠাইবো। আল্লাহর সৃষ্টি জগতত সর্বোচ্চ মর্যাদার অধিকারী আল্লাহর ফরফর আর সব কিছুর ঊর্ধ্বে যিবার সম্মান, যিবার মর্তবা, যিবার মর্যাদা, ইবা অইয়্যে দে আঁরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লাই আল্লাহ কোরআন শরীফত হঅদ্দে, "লাকাদ জাআকুম রাসূলুন।" হে পৃথিবীবাসী, তোঁয়ারার হাছে উগ্গা বড় রসুলর আগমন অইয়্যে। তোঁয়ারার হাছে উগ্গা, মাতো না অ, বড় রসুলর আগমন অইয়্যে। ইবা কেন বড়? জমিনত্তুন কদম বাড়াইলে সুজা আরশে আজিমত ফোঁছে গই দেইল্লা বড়। ইবা কেন বড়? জমিনত বইয়েরে শাহাদত আঙ্গুল এভাবে লাড়িলে আকাশর চন্দ্র দুই টুকুরা অই দুই ফাআরত ফরি যাগই দেইল্লা বড়। ইবা কেন বড়? হদ্দে ইবা জমিনত বইয়েরে, এক জাগাত বই থাইক্কে দে, এক মাসর দূরত্ব, এক মাসর দূরত্বর ভিতর হনো কাফের বেঈমান তাহিলে ইবার ডরে কাফের অলর দিলর মইধ্যে কম্পন শুরু অয়। ইবা এমন বরকতময় নবী, যিবারে আল্লায় সমস্ত নবী অলর ইমাম বানাই, সমস্ত নবী অলরে ইবার মুক্তদি বানাই। ইবা এমন বড় নবী, যিবারে আল্লায় সমস্ত পৃথিবীর শিক্ষক তো বানাইয়ে বানাইয়ে, সমস্ত নবী অলরও শিক্ষক বানাইয়ে। এত বড় একজন রসুল। পৃথিবীত আল্লার সৃষ্টিত সর্বসেরা মানব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুধু একজনর ফরে দে, ইবা হন? আঁরার নবী বড়, আল্লাত্তুনও বড় অইবো না? কি হন, অনরার আকিদা বিশ্বাস কি আঁই তো ন জানি। অনে হন চাই, তামাম পৃথিবী মানুষে ভরপুর অই গেলেও একজন প্রকৃত ইমানদারর সমান অইত ফারিবো না? হঅ না। তামাম পৃথিবী ইমানদারে ভরপুর অই গেলেও একজন প্রকৃত আল্লার অলির সমান অইত ফারিবো না? ও ডঁর গরি, এডে অলি বিরোধী মানুষ আছে না? হঅ না। তামাম পৃথিবী যদি আউলিয়ায়ে কেরামে ভরপুর অই যাগই, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়্যে দে এইল্যা গুরা মিক্কা উগ্গা সাহাবীর সমান অইত ফারিবো না? শুধু সাহাবীর সমান অইত ফারিবো দে নয়, সাহাবীর সমান অইত ন ফারিবো দে নয়। হাজার হাজার জুনাইদ বুগদাদি, শিবলি নোমানি, খাজা মুঈনুদ্দিন চিশতি, বেগ্গুনরে এক ফাল্লাত দিলে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়্যে দে এইল্যা একজন সাহাবী, ইবা যুদ্ধত গেইয়্যে দে যেই ঘুড়া লই, এই ঘুড়ার ঠেঙত বাইজ্জে দে বালু যদি আরেক ফাল্লাত দিয়া যায়, হাজার হাজার আউলিয়ায়ে কেরামের চাইতেও সাহাবীর ঘুড়ার বালুর দাম আল্লার হাছে অনেক বেশি। সুবহানাল্লাহ। صدهزارا شبلی و صدها جنید، صدهزارا شبلی و صدها جنید، خاک پای بوهریره کی رسد، خاک پای بوهریره کی رسد. صد হাজারা মানি লক্ষ লক্ষ, 100,000 1 লাখ। তো শত শত হাজার মানি লাখ লাখ। صد হাজারা, লক্ষ লক্ষ শিবলি নোমানি, জুনাইদে বুগদাদি এক ফাল্লাত দঅ, আর আল্লার পয়গম্বরর সোহবত ফাইয়্যে দে, সাহাবিয়তর মকাম ফাইয়্যে দে, এইল্যা একজন আবু হুরাইরা, যিবাত্তুন উচ্চত মানর হনো ঘরবাড়ি নাই, হনো প্রকারর ব্যাংক ব্যালেন্স নাই, টিঁয়া ফইসা নাই, রসুলর দরবারত ফরি থাইক্যে দে, ওই আবু হুরাইরার ঘুড়ার ঠেঙর বালু যুন আছে, উন হাজার হাজার আউলিয়ায়ে কেরামত্তুন আবার আল্লার হাছে বেশি দামি। হার সোহবত ফাইয়্যে দে? নবীর সোহবত ফাইয়্যে দে। তাআল্লা এত বড় একজন রসুল, যিবার সোহবত ফাইলে দুনিয়াত মানুষ উন জন্নতর সার্টিফিকেট পায়, যিবার সোহবত ফাইলে দুনিয়াত মানুষ উন আগে যেইল্যা হারাফ আছিল, নবীর সোহবতত আইয়েরে ইতারার হতা কোরআনর ফিষ্টা ফিষ্টা হইয়্যে আল্লাহ। সুবহানাল্লাহ। এতাল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজুরর সোহবত প্রাপ্ত সাহাবী, উনর সমান দুনিয়াত হনো আউলিয়ায়ে কেরাম অইত ন ফারিবো। এবার আইয়ন, তামাম পৃথিবী যদি সাহাবায়ে কেরামে ভরপুর অই যাগই, আবু বকর সিদ্দিকর সমান অইত ফারিবো না? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা, ইবা শুধু আঁরার উম্মতর এক নম্বর দে নঅ, সমস্ত উম্মতর এক নম্বর আবু বকর সিদ্দিক। পৃথিবীত হনো উম্মত জন্নতত যাইত ফাইত্তো নয়, যতক্ষণ সিদ্দিকে আকবর জন্নতত ন যায়। পৃথিবীত হনো নবী জন্নতত যাইতে ন, যতক্ষণ আঁরার নবী জন্নতত ন যায়। সুবহানাল্লাহ। আফজালুন নাস বাদাল আম্বিয়া, সমস্ত নবী অলর ফরে সমস্ত মানুষর মধ্যে সবচেয়ে উত্তম মানুষ আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। তইলে তামাম পৃথিবীর সাহাবিয়ে ভরপুর অইলেও সিদ্দিক আকবরর সমান অইত ফারিবো না? সাহাবায়ে কেরামর মধ্যে সবচেয়ে বড় হন? এডে ফুছাল্লে নি ফারে হতা দুয়ারাইয়েরে? ফারে না? এক্কা মাইত্তো না। ও সাহাবায়ে কেরামর মধ্যে সবচেয়ে বড় আবু বকর সিদ্দিক। এক সময় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা, আঁরার মা, হুজুরর স্ত্রী, আবু বকর সিদ্দিকর মাইয়া, রাতিয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আম্মাজান আয়েশা সিদ্দিকা বাড়ির বাআদ্দি বইয়েরে এক হতা প্রসঙ্গে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয়েশা সিদ্দিকাত্তুন ফুছার লদ্দে, আয়েশা, আকাশর মধ্যে তারা দেহদ্দে, তারাউন এক্কা গনি দিত ফারিবা না হউঅ? আয়েশা সিদ্দিকা হদ্দে, হুজুর, ইন কি বেইয়ুন অইয়্যে দে নে গনদ্দে? আলোগুলো অইয়্যে দে নে গনদ্দে? আকাশর এদুগ্গুন তারাউন আঁই গনিত ফাইজ্জুম নে? আকাশর তারা তো গনা ন যায়। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আঁর সাহাবীর মধ্যে এন উগ্গুয়া সাহাবী আছে দে, আকাশর তারা যেন অগণিয়ত, আঁর সাহাবী ইবার আমলও অগণিয়ত। আয়েশা সিদ্দিকায় মনে গইজ্জে দে ইবা আঁর বাজি অইবো দে। আয়েশা সিদ্দিকার বাপ হন? মাতো না ওয়া। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ আয়েশা সিদ্দিকা হদ্দে, হদ্দে ইবা আঁর বাজি অইবো দে। হদ্দে তারফরও ফুছার লইছে, আতিক্কা ন অইলে কে? আয়েশা সিদ্দিকা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লর, হুজুর, অনর সাহাবী অলর মধ্যে যিবার আমল আকাশর তারার মতো অগণিয়ত, ইবা হন? আঁরার নবী হদ্দে, ইবা অইয়্যে দে হযরত উমর। ইবা হন? হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার চেহারা হালা অই গিয়্যই, বাফর নাম ন হয় দে। হার নাম ন হয় দে? রসুলে ঠার ফাইয়্যে। রসুলে ঠার ন ফাইবো না ওয়া? দুনিয়ার মধ্যে যেতুক্কুন বুদ্ধিজীবী আছে, বেগ্গুনর বুদ্ধিজীবীর বুদ্ধি যিয়ানদি শেষ অয়, আঁরার রসুলর বুদ্ধি ইয়ানদি শুরু অয় দে। সুবহানাল্লাহ। আঁরার দেশত হয় দে, চেয়ারা দেইলে বাফর নাম হইত্তারে, আঁরার নবীর চেয়ারা দেইলে দাদার নাম তো হইত্তারে। আল্লাহ। আঁরার নবী আয়েশা সিদ্দিকাত্তুন ফুছার লর, আয়েশা, চেয়ারা কা হালা, তোঁয়ার বাফর নাম ন হই দে নে? হদ্দে হুজুর, আঁর বাফত্তু এদিন আমল ন তাইলে হইবেন কিয়ল্লা? অইত ফারে আঁর বাফত্তুন বারো উমরর আমল বেশি। আল্লার পয়গাম্বরে বয়ান ফরমার, আয়েশা, উমরর আমল বেশি, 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 যত বেশি হোক না কেন, আবু বকর সিদ্দিক তোঁয়ার আব্বার নাম ন হই দে তোঁয়াত্তুন হারাফ লাগেদ্দে না। উমরর ফুরা জিন্দেগির আমল যদি এক ফাল্লাত রাহা যায়, আর আবু বকর সিদ্দিকর শুধু এক রাইতর আমল যদি আরেক ফাল্লাত রাহা যায়, উমরর ফুরা জিন্দেগির আমলের চাইতেও আবু বকর সিদ্দিকর এক রাইতর আমলর দাম আল্লার হাঁছে অনেক বেশি। সুবহানাল্লাহ। دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ হযরত সিদ্দিক আকবর সাহাবায়ে কেরাম অলর বেগ্গুনত্তুন বড় হঅ না। এতাল্লাই তামাম পৃথিবী যদি সাহাবিয়ে ভরপুর অই যাগই, সিদ্দিক আকবরর সমান অইত ফারিবো না। তামাম পৃথিবী যদি সিদ্দিক আকবরে ভরপুর অই যাগই, গুরা মিক্কা উগ্গুয়া নবীর সমান অইত ফারিবো না। তামাম পৃথিবী যদি নবীয়ে ভরপুর অই যায়, আঁরার নবীর সমান অইত ফারিবো না। তামাম পৃথিবী যদি বিশ্ব নবীয়ে ভরপুর অই যায়, আল্লাহর সমান অইত ফারিবো না। ইন ভাগ ভাগ আছে নে নাই? মানুষর দিলত এভাবে ভাগ ভাগ গরা ফরিবো, ভাগ ভাগ গরি রাহা ফরিবো। ইন যিয়ানরে এই জাগাত রাহা ফরিবো, এক্কা গরি লাড়াচাড়া গইল্লে ইমান যাইবো। ইন অন্যান জিনিস। আঁরা অলিরে মুহাব্বত গরিগিয়ম, নবীরে মুহাব্বত গরিগিয়ম, ইমানদাররে মুহাব্বত গরিগিয়ম, ইমানদাররে মুহাব্বত গরিয়েরে, আঁরা ইমানদাররে মুহাব্বত গরিগিয়ম, ইমানদার দেই, আউলিয়ায়ে কেরামরে মুহাব্বত গরিগিয়ম, আল্লাহর নির্বাচিত বিশেষ ব্যক্তি দেই, নবী অলরে, সাহাবি অলরে মুহাব্বত গরিগিয়ম, আল্লাহর নবীর সাহাবি দেই, নবী অলরে মুহাব্বত গরিগিয়ম, আল্লাহর নির্বাচিত রসুল দেই, নবী দেই, আল্লাহরে মুহাব্বত গরিগিয়ম আল্লাহ হিসাবে, নবীরে মুহাব্বত গরিগিয়ম নবী হিসাবে, সাহাবিরে মুহাব্বত গরিগিয়ম সাহাবি হিসাবে, আউলিয়ায়ে কেরামরে মুহাব্বত গরিগিয়ম আউলিয়ায়ে কেরাম হিসাবে, সাধারণ মানুষ অলরে মুহাব্বত গরিগিয়ম সাধারণ মানুষ হিসাবে। ইন বেগ্গিনরে ভাগ ভাগ গরি, পার্ট পার্ট গরিয়েরে অন্তরত বিশ্বাস গরা ফরিবো। হনিক্কায় যদি অলিরে তুলতে তুলতে নবীর উঅরে লইগিয়ে দে অয়, নবীরে তুলতে তুলতে আল্লাহর উঅরে লইগিয়ে দে অয়, ইবা ইমানদার নাকি জালেম? নবী নবীর জাগাত, আল্লাহ আল্লাহর জাগাত। আঁরা নবীরে মুহাব্বত গরিগিয়ম, তবে আল্লাহর গুণ আনিয়েরে নবীরে লাগাই ন দিয়ম। অলিরে মুহাব্বত গরিগিয়ম, নবীর গুণ আনি অলিরে লাগাই ন দিয়ম। নবী অলর ভূমিকা অনেক বেশি আউলিয়ায়ে কেরামর তুলনায়, আউলিয়ায়ে কেরামর তুলনায় আম্বিয়ায়ে কেরাম অলর অবদান ভূমিকা অনেক বেশি। এতাল্লা খবরদার, অলির প্রশংসা গইত্তো যাই নবীরে ছোড গরা ন যাইবো, নবীর প্রশংসা গইত্তো যাই আল্লাহরে ছোড গরা ন যাইবো। যদি হনিক্কা গরিগিয়ে দে অয়, ইবার ইমান প্রশ্নবিদ্ধ অইবো, নাউজুবিল্লাহ। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম। আল্লাহ হদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারার ভিতরত্তুন আঁই তোঁয়ারাল্লাই উগ্গুয়া বড় রসুল ফাটাইয়্যি। ইবা তোঁয়ারার ভিতরত্তুন ফাটাইয়্যি দে কিয়ল্লাই? ইবা তোঁয়ারার শিক্ষক বইনতে সহজ ফান। রসুল যিবা আছে, ইবা যদি মানুষ ন বানাই, ফেরেশতা রসুল ফাটাইলে, ফেরেশতা হারে হয়? ইয়ান নুরানি এক্কান জিসিম, বিভিন্ন আকৃতি ধারণ গরিত ফারে, হানা ফিনা ন হায়, পেশাব পায়হানা ন গরে, আল্লায় যে হামত লাগাই দিয়ে হাম ইয়ান ন ছাড়ে। উনরে হয় দে কি? ফেরেশতা ভাত হায় নে? ফানি হায় নে? পেশাব পায়হানা গরে না? বিয়া গরে না? তো এইল্লা উগ্গুয়া ফেরেশতারে যদি উম্মতর শিক্ষক বানাই আল্লায় ফাটাইতো, তইলে উম্মত অলরে বিয়ার সুন্নত কেনগরি শিখাইবো? ইবা নিজে বিয়া ন গরে। উম্মতরে হানা ফিনা কেনগরি হাইবো ইয়ান কেনে শিখাইবো? ইবা ওয়াজ গরের, আতিক্কা যদি উম্মত উগ্গুয়া থিয়াই, ও নবী, আঁই এক্কা গরি ঘরত যাইয়ুম, বউল্লা ফেট ফুরের, ইবা যদি হয় দে, "What is বউ, বউ কি?" ইবা ন জানে দে। আঁত্তু ভুক লাইগ্যে, আঁই ভাত হাইতো যাইয়ুম, ইবা হইবো দে ভুক কি জিনিস, ভাত কি জিনিস, বুঝিবো নি ইবা? ন মাতে কা হইতো ন ফারে। তো আঁরার ভিতরত্তুন ফাটাইয়্যে দে কিয়ল্লাই? ইবা, এতল্লা কাফের অলে এন হইতো ন নে? মা লিহাযার রাসূল ইয়াকুলুত তাআম ওয়া ইয়ামশি ফিল আসওয়াক। ইবা হইল্লা রসুল, যিবা হানা হার, আবার শাহপরানত যাইয়েরে বাজারও গরের, ইবা মদিনার গলিয়ে গলিয়ে বাজারও গরের, বিয়া শাদিও গরিগিয়ে, ইবা হইল্লা রসুল? রসুলে ইন গরন নান, মানুষ অন নান অস্বীকার গরিগিয়ে দে কাফের অলে। অ ভাই, 1500 বছর আগে রসুলর মানব ইনসানিয়ত অস্বীকার গরিগিয়ে দে কাফের অলে। 1500 বছর ফরে আইয়েরে অনে কা রসুলরে মানুষর হাতারত্তুন বাইর গরি দিতো লাইগ্যন। আল্লাহর হাঁছে তওবা গরো গই, আল্লাহ বেগ্গুনরে মাফ গরি দোক। আজিয়াত্তুন আঁরা হইয়ুম দে, আঁরার নবী মানুষ, মানুষ দে সাধারণ মানুষ নয়, ইবা মানুষর জগতর রাজা, সর্বকালের সর্বশ্রেষ্ঠ মহামানব। জাত হিসাবে আঁরার নবী মানুষ, সিফত হিসাবে শুধু নূর নয়, নূরুন আলা নূর, নূরুন আলা নূর, নূরুন আলা নূর। কিয়া? আবার হালিয়া বেইন্নে ওয়াজ ভুল ন বুইজ্জো, গেইল ন দিয়ো। ও দেইক্কো না, এনে ওয়াজ গইল্লে অইবো না, নবীরে মানুষ, সাধারণ মানুষ নয় দে। রেলর ভিড়ত ফরি থাইক্কে দে ইনো ফাত্তর, জবরজদ এবং ইয়াকুত ফাত্তর, ইনো ফাত্তর, দুনিয়ান সমান নে? রেলর ভিড়র ফাত্তরর মইধ্যে কুত্তা দুঁরের, আর ইয়াকুত ফাত্তর ইন অর্জন গরিবল্লাই কুটি কুটি টিঁয়া হরচ গরা ফরের। আঁরার নবী মানুষ, আঁরার নান সাধারণ মানুষ নয়। আঁরা ফেশাব ফায়হানা গরি দে বাস নে সুগন্ধি? দুর্গন্ধ নে সুগন্ধ? দুর্গন্ধ। আঁরা ফেশাব ফায়হানা গরি দে ইন অইয়ে দে নাফাক, ইন অইয়ে দে দুর্গন্ধ। আঁরার শরীরত্তুন ঘাম বাইরে দে ঘাম, ইন অইয়ে দে দুর্গন্ধ। আঁরার নবী আঁরার মতো মানুষ কেনে হইবা? ইয়ান বেয়াদবি ন অইবো না? আজিয়াত্তুন আঁরার মতো মানুষ ন হইবা। আঁরার নবী মানুষ ঠিক আছে অ ভাই, কিন্তু সাধারণ মানুষ নয়, ইবা অসাধারণ মানুষ। আঁই অনরারে সাম্মদি দেইর, কিন্তু আঁর ফিছদি আঁই দেইর নে? অনে আঁরে সামনে দেই দেইকতে লাইগ্গন, অনর ফিছদি অনে দেহন নে? আঁরার নবী ইবা এমন মানুষ, ইয়ারা খালফাহু কামা ইয়ারা আমামাহু। আঁরার নবী সামনে যেভাবে স্পষ্ট দেহে, ফিছনও এভাবে স্পষ্ট দেহে। শুধু তা নয়, পৃথিবীত আল্লায় যত নবী রসুলর আগমন ঘটাইয়ে, সমস্ত নবী রসুল বেগ্গুনরে নবুয়তি তাজ ফিঁদাইবার আগে আল্লায় রুহ জগতত বেগ্গুনরে লইয়েরে উগ্গুয়া নবী সমাবেশ গরিয়ে। কি সমাবেশ হই দেবো? নবী সমাবেশ। কর্মী লইয়েরে গইল্লে কর্মী সমাবেশ। নারী লইয়েরে গইল্লে নারী সমাবেশ। ইবা আল্লায় গরিয়ে দে নবী লই, এতল্লাই নবী সমাবেশ। এডে আদম অইতে ঈসা ফইয্যন্ত সমস্ত আম্বিয়ায়ে কেরাম বেগ্গুনর রুহরে একত্রিত গরি আল্লায় বেগ্গুনত্তুন ওয়াদা লর। আল্লাহ হদ্দে, আদম, আঁই তুঁয়ারে বানাইয়ুম, নবুয়ত দান গরিয়ুম। মুসা, তুঁয়ারে বানাইয়ুম, নবুয়ত দান গরিয়ুম। ও ঈসা, তুঁয়ারে নবুয়ত দান গরিয়ুম। ইব্রাহিম, তুঁয়ারে নবুয়ত দান গরিয়ুম। ইয়াকুব, তুঁয়ারে নবুয়ত দান গরিয়ুম। ইউসুফ, তুঁয়ারে নবুয়ত দান গরিয়ুম। নূহ, তুঁয়ারে নবুয়ত দান গরিয়ুম। ইলিয়াস, তুঁয়ারে নবুয়ত দান গরিয়ুম। জাকারিয়া, তুঁয়ারে নবুয়ত দান গরিয়ুম। ইয়াহইয়া, তুঁয়ারে নবুয়ত দান গরিয়ুম। সমস্ত নবী বেগ্গুনরে হদ্দে, তুঁয়ারারে নবুয়ত দান গরিয়ুম, ঠিক আছে, কিন্তু এক্কান শর্ত আছে। কি শর্ত? বেগ্গুনে যাই যাইয়েরে নবুয়তর হাজ চালাইবা, কিন্তু তুঁয়ারা বেগ্গুনর নবী, সুম্মা জাআকুম রাসূলুন, শেষ জমানাত উগ্গুয়া নবী আখেরুজ জমানা আইবো। তুঁয়ারার ভিতর হনকিয়ায় যদি ইবারে লগ ফাইয়্যো দে অয়, তুঁয়ারার নবুয়তর তাজ মাথাত্তুন খুলি, ইবার উঅর কলমা ফরি ঈমান আনি, ইবার ধর্ম মতে তুঁয়ারাত্তুন সহযোগিতা গরা ফরিবো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه قال أأقررتم وأخذتم على ذلكم إصري قالوا أقررنا قال فاشهدوا وأنا معكم من الشاهدين। আল্লাহ পাক রব্বুল আলামিন সমস্ত নবী বেগ্গুনরে নবুয়তর তাজ প্রদান গরি দে আঁরার নবীর উসিলায়, সুবহানাল্লাহ। এতল্লা আঁরার নবী অইয়্যে দে সমস্ত সৃষ্টি জগতত, পৃথিবীত যত মানব মানুষ আল্লায় সৃষ্টি গরিয়্যে, সর্বকালের সর্বশ্রেষ্ঠ মহামানব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার শরীলত্তুন ঘাম বাইর অয় they in সুঘ্রাণ নাকি দুর্গন্ধ? বেশি ঘামত্তুন যদি ঘরত যাইয়েরে শার্ট খুলিলে, গঞ্জি খুলিলে, বউয়ে নাকত হঅর দি ফেলায় দে ন দেহ? কি উডের দে? হদ্দে বাস উডের। আর আঁরার পয়গাম্বরর ঘাম মুবারক যিন আছে ইন, সাহাবায়ে কেরাম অলে হুজুরে ঘামাইলে ইন লই লইয়েরে আতর হিসাবে ব্যবহার গইত্তো, মেশকে আম্বরের চাইতেও বেশি খুশবু, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی کا جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحب رحم بن کر رحمت للعالمین آیا۔ صاحب رحم بن کر رحمت للعالمین آیا۔ আঁরার নবীর শান মান ইবা এন উগ্গুয়া বিষয় যে শেখ সাদি রহমতুল্লাহ আলাইহি কি হঅর হইতারা নি? রসুলর শান মান ফিষ্টার ফর ফিষ্টা বয়ান গরি, শেষদি হদ্দে সারেন্ডার গরি। কিয়া? হদ্দে ইবা এন উগ্গুয়া বিষয়, এই বিষয়ে যেতুগ্গুন লেহইন্নাই লেইকতো চাইয়্যে, লেইকতে লেইকতে হায়াত শেষ অই গিয়্যই, শেষদি যাইয়েরে হদ্দে, আঁই আর ন ফারির, এই যে 100 ভাগর এক ভাগও ন যায়। ইবা এমন এক বিষয়, আঁরার নবীর শান মানর বিষয় এমন এক বিষয়, যেই বিষয় হইতে গিয়ে, হইতে হইতে বল ফরি গিয়ে, দিন যারগই, রাইত যারগই, ফুরা জিন্দেগি যারগই, লেহইন্নায় লেইকতে লেইকতে ফুরা খণ্ড খণ্ড লেহাত আছে, কিন্তু শেষদি যাইয়েরে কি হর, ترا عز لولاک تمکین بس است، ثنای تو طٰہٰ و یٰسین بس است، چه وصفت کند سعدی ناتمام، علیک الصلاة ای نبی والسلام، علیک الصلاة ای نبی والسلام। শেখ সাদি, ও নবী, অনর কি প্রশংসা গরিবো, কি তারিফ গরিবো, অনর উঅর সালাত সালাম দিয়েরে শেষ গরি দির। এই বিষয়বস্তু ইবা লইয়েরে যারা হলম ধরি গিয়ে, হলম শেষ অই গিয়্যই, হালি শেষ অই যাইবোই। অনর প্রশংসা গরি হনোদিন শেষ গরিত ফাইত্তো নয়। কিয়া? যেই নবীর প্রশংসা খোদ বানইন্না আল্লায় গরি গিয়ে, ইবা ছোড নবী নাকি বড় নবী? আঁরার নবীর প্রশংসা হনে গরি গিয়ে দে? স্বয়ং আল্লায় গরি গিয়ে। শুধু আঁই তো এন হইয়ুম দে, শুধু আল্লায় তো গরি গিয়ে দে গরি গিয়ে, ইমানদারে তো গরি গিয়ে দে গরি গিয়ে। আঁরার নবীর প্রশংসা বেইমান অলে তো গরি গিয়ে। সুবহানাল্লাহ। আল্লার পয়গাম্বরর প্রশংসা, আঁরার নবীর শান বেইমান অলে তো গরি গিয়ে, কাফের অল বেগ্গুনে আঁরার নবীরে ফাগল ডাইক্কে ঠিক আছে, দুশমনি গরি, আঁরার নবীরে জাদুগর ডাইক্কে ঠিক আছে, দুশমনি গরি, হনো কাফেরে হনোদিন আঁরার নবীরে মিথ্যাবাদী ন ডাহে। হনো কাফেরে আঁরার নবীরে সাহের, মজনুন, শায়ের, এন হইয়্যে দে, কবি হইয়্যে দে, জাদুগর হইয়্যে দে, ফাগল হইয়্যে দে, কিন্তু মিছা হতা হইয়্যে বুলি হনো কাফেরে ন হয়, বরং কি হইয়্যে দে? ইবা আল আমিন, ইবা সত্যবাদী। কাফের অলর সমস্ত আমানত বেগ্গিন রাহিতো দে আঁরার নবীর হাছে। এতাল্লা আল্লাহ হদ্দে, لقد جاءكم رسول من أنفسكم। তোঁয়ারার হাছে তোঁয়ারার পক্ষত্তুন উগ্গা বড় রসুল আইস্যে। ইবা মানুষ দে আছে, সাধারণ মানুষ নয়। ইবা অইয়্যে দে মহামানব। ইবা হইল্যা মানব হঅ চাই? মহামানব। ইবা সাধারণ আঁর মতো মানুষ নয়। ইবা অইয়্যে দে মহামানব। محمد بشر وليس كالبشر، محمد بشر وليس كالبشر، يقظة حجر وليس كالحجر، فمبلغ العلم فيه أنه بشر، وأنه خير خلق الله كلهم، وأنه خير خلق الله كلهم. হদ্দে ওয়া, তইলে এদ্দুর বুঝিলাম। তো তোঁয়ারা আঁরার নবীরে মরা বুলি হঅ দে। আঁরার নবী মরা নে জিয়াতা? বেগ্গুনে ন হঅ দে, এডে ওয়াবি আছে না হনো? এ বেগ্গুনে হঅ। আঁরার নবী মৃত নাকি জীবিত? আঁরার নবী জীবিত, হায়াতুন নবী, জিন্দা নবী। সুবহানাল্লাহ। খালি ন গরিগো, মানুষ অলরে ভুল ন বুঝাইয়ো। আঁরা যে বেগ্গুনর সামনে হই গেলাম মইধ্যে নয় নে? খবরদার, আঁরার নবী জীবিত, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী। দুনিয়ার হায়াত শেষ অনর সাথে সাথে বর্তমান রওজায়ে পাকত আরো মজবুত গরি আঁরার পয়গম্বর জীবিত আছে। সুবহানাল্লাহ। তার প্রমাণ কি? হদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস শরীফর মইধ্যে বয়ান ফরমাদ্দে, হদ্দে আঁর হনো উম্মত যদি আঁর রওজায়ে পাকর সামনে আইয়েরে টিঁয়া হরচ গরি, ফইসা হরচ গরি, সময় বিয়াই গরি, 5 ফুট ভিসা রেডি গরি, 6 ঘন্টা 7 ঘন্টা বিমানত চড়ি, এয়ারপোর্টত লামি, যেত্তে নাকি রওজায়ে পাকর মইধ্যে আইবো, বাবুস সালামদি যেত্তে ঢুকিয়েরে রওজায়ে পাকরে সামনে লই, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, হঅনা বাজি, আসসালাতু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া হাবিবাল্লাহ, আসসালাতু আসসালামু আলাইকা ইয়া শফিআল মুজনিবিন। এন হইয়েরে আঁর হনো উম্মতে যদি আঁরে সালাম দে দে অয়, রসুলে ফরমাদ্দে, সামি'তুহু, আমি নবী রওজায়ে পাকত্তু দাই নিজর হানে সালাম ফুনি। সুবহানাল্লাহ। নিজর হানে আল্লার পয়গম্বরে হান মুবারকে সালাম ফুনে, মরা দেই নে জিয়াতা দেই? তে নবীরে মরা হনে হইয়্যে দে? ই যারা ফঅল, ইতা ফঅল্লুনে হইবো দে, নবীরে কেনে মরা হইবো? তোঁয়ার ইমান থাইবো না? আঁরার নবী হায়াতুন নবী, জিন্দা নবী, আঁরার নবী জিন্দা নবী, রওজায়ে পাকর মইধ্যে জীবিত আছে। এতাল্লাই বাবুস সালামদি নবীর আশেক অল যেত্তে এডে ঢুকে, ইতারার চেহারা উজু চাইলে লাগে দে, উন উগ্গুয়ার ভিতরে জান নাই ফান, উন মরা মাইনষর নান আঁডেদ্দে, ফাত্তরর নান আঁডেদ্দে। কিয়ল্লাই? নবী রওজায়ে পাকত জীবিত দেই, নবীর আজমত বড়ত্ব ইয়ানর সামনে মানুষ বেগ্গুন সিজা অই যাগই, বেগ্গুন সুজা অই যাগই, সিধা অই যাগই। এতাল্লা খবরদার, জাগা ইয়ানর মইধ্যে যারারে যাইবল্লা আল্লায় তৌফিক দিবো, ইন যারে তারে ন দে, কুটি টিঁয়া থাইলেও যাই ন ফারে। আবার অনেক সময় দিলর অবস্থা ভালা অইলে এক টিঁয়া ন থাইলেও যাইবার ব্যবস্থা হনে গরে হঅ চাই? دکھا دے یا الٰہی مدینہ وہ کیسے بستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے، کہ جس پر رات دن مولا تیری رحمت برستی ہے۔ এডে যাইয়েরে বউত মাইনষরে দেইক্যি দে, এডে ভিডিও কলে হতা হঅর, আঁসাআঁসি গরের, আবার বউত কে মিছা হতা হয়। নাউজুবিল্লাহ হঅ না। তুই হন জাগাত যাইয়েরে মিছা হতা হঅর দে? যেই সইত্যরে প্রতিষ্ঠিত গরিবল্লাই আল্লার পয়গম্বরে 63 বছর জিন্দেগিত, 23 বছর নবুয়তি জিন্দেগির মইধ্যে নিজর দন্দান মুবারক শহীদ গরিগিয়ে সইত্য প্রতিষ্ঠিত গরিবল্লাই, তায়েফর ময়দানত রক্তাক্ত অইয়্যে সইত্যরে প্রতিষ্ঠিত গরিবল্লাই, মাতৃভূমি তিয়াগ গরিগিয়ে সইত্যরে প্রতিষ্ঠিত গরিবল্লাই, তুই এই নবীর রওজায়ে পাকর সামনে যাইয়েরে মোবাইলত মিছা হতা হঅর দে। অবিয়াদব। খবরদার, জাগা ইয়ানত যদি আল্লাহ হনো সময় লই যায়, বেশি জুরে জুরে ন আঁডিবা, ইক্কে ইক্কে ন বিলবিলাইবা। এনে নিজামত সিধা ফোয়ান্নান, গম ফোয়ান্নান, সিয়ারা এম্মিক্কা গরি গরি আঁডিবা দে। ইয়ান আঁই হইদ্দে নয়, যারা জাগা ইয়ানত যাইয়েরে জাগা ইয়ানর মজা ফাইয়্যে ইতারা হদ্দে। কিছুদিন আগে অনরা ন দেহন নে, অনলাইনর মইধ্যে ভাইরাল অইয়্যে, একজন আফ্রিকার হালা যুবক, ইবা আইস্যে দে নবীর রওজায়ে পাকত সালাম দিবল্লাই। আগাগোড়া শরীল্লান অইয়্যে দে হালা, কিন্তু আঁত্তুন লাইগ্যে দে ইবা বাআদ্দি যেইল্লা হালা, ভিতরে তার চাইতেও বেশি সাদা। ওই হালা যুবক ইবায় অনেক দূরত্তু তাই উগ্গুয়া থমল্লাই এলান দি, ফিলারল্লাই এভাবে এলান দি, রওজায়ে পাকর মিক্কা চাই চাই, শুধুমাত্র চোখর ফানি যার, যার যার হাঁদের, যার যার হাঁদের। کی بود یا رب که رو در یثرب بطحا کنم، کی بود یا رب که رو در یثرب بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرائیل از شوق واویلا کنم، گه به باب جبرائیل از شوق واویلا می‌کنم. আল্লাহর পয়গম্বরর রওজায়ে পাকত, আঁরার নবীর রওজায়ে পাকত মইধ্যে বর্তমান মৃত নাকি জীবিত? বেগ্গুনত্তু হওয়া ফরিবো বাজি, ওয়াবি কিয়া তা তেত্তা নয় আজিয়া। হঅ, আঁরার নবীর রওজায়ে পাকত মৃত নাকি জীবিত? আঁরার নবী জিন্দা নবী, হঅ, আঁরার নবী জিন্দা নবী, আঁরার নবী হায়াতুন নবী, আঁরার নবীরে মরা হোয়া ন যাইবো, আঁরার নবী অইয়্যে দে হায়াতুন নবী, সুবহানাল্লাহ। এতাল্লাই রওজায়ে পাকত যাইয়েরে হনিকিয়ায় যদি আল্লাহর পয়গম্বররে সালাম দে দে অয়, রসুলে হদ্দে سمعته, হদ্দে হনিকিয়ায় যদি সাধনপুরত্তু দিলে, আল্লাহর পয়গম্বরে বয়ান ফরমার, আল্লাহরও কিছু নির্ধারিত ফেরেশতা অল আছে, উনর হাম কি? سياحين في الأرض يبلغوني من أمتي السلام। আল্লাহরও এমন কিছু নির্ধারিত ফেরেশতা আছে দে, ইতারা যদি নবীর উঅর দরুদ ফরিয়ে দে অয়, সালাম ফোঁছাইয়ে দে অয়, এই মানুষ উনর দরুদ সালাম ইন বেগ্গিন ফেরেশতা অলে রেকর্ড গরি হাবসর মইধ্যে লেহি রওজায়ে পাকর মইধ্যে যাইয়েরে জমা দিয়ে। সুবহানাল্লাহ। এতাল্লা আল্লাহর পয়গম্বর রওজায়ে পাকর মইধ্যে জীবিত দে। হনো সময় আল্লায় যদি অনরে তৌফিক দে, জাগা ইয়ানত যদি যাইবাল্লা সুযোগ গরি দে, এডে গেলে কেন গরিবান? যারা যাইয়েরে জাগা ইয়ানর বড়ত্ব বুইজ্জে, ইতারা কি হর? হদ্দে আল্লাহর পয়গম্বর যেই রওজায়ে পাকত যেই জাগার মইধ্যে অবস্থান গরের বর্তমান, হদ্দে ইয়ানর দাম হদ্দুর হইতারনি, আরশে আজিমত্তুন বারা বেশি, সুবহানাল্লাহ। پاکیزه‌تر از عرش بری جنت فردوس، پاکیزه‌تر از عرش بری جنت فردوس، آرامگہ پاک رسول عربی ہے، آرامگہ پاک رسول عربی ہے۔ اے زائر بیت نبوی یاد رہے یہ، بے ضابطہ یہاں جنبش لب بے ادبی ہے۔ آہستہ قدم، نیچی نگاہ، پست ہو آواز، خوابیدہ وہاں روح رسول عربی ہے، خوابیدہ وہاں روح رسول عربی ہے۔ پاکیزه‌تر از عرش بری جنت فردوس، آرامگہ پاک رسول عربی ہے، آرامگہ پاک رسول عربی ہے۔ এতল্লাই আল্লাহর সৃষ্টি জগতত শুধু আল্লাহর ফরে দূর। ইয়ানো হোয়া ন ফরিবো ন? আরে আঁই রসুলরে বড় হইতে হইতে যদি আল্লাহর উঅর দি লই যাই গই, তো আল্লাহ টোরালা চাই ন ধরিবো আঁরে? তাইলে আঁরা ইয়া কি হইদ্দে? আঁরা বেগ্গুনর আকিদা এক্কান ইয়ান কি, শুধু আল্লাহ একজনর ফরে আর সব কিছুর ঊর্ধ্বে হার স্থান? মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ পাক রব্বুল আলামিন কোরআনে মাজিদত ফত্যেকটা ফিষ্টায় ফিষ্টায় শুধুমাত্র আঁরার নবীরে খেতাব গরি গরিয়েরে ফুরা কোরআন শরীফ আল্লায় ভরপুর গরি দিয়ে। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, ব্রিটিশ খেদাও আন্দোলনের অন্যতম বীর সিপাহসালার হযরত কাসেম নানুতবী রহমতুল্লাহ আলাইহি কি হদ্দে? ইন্নাল্লাহা যায়্যানাল কুরআনা বিমুহাম্মাদিন। আল্লায় কোরআন শরীফর মইধ্যে আঁরার নবীর নাম মুবারক উচ্চারণ গরি কোরআনর সৌন্দর্যরে বৃদ্ধি গরি দিয়ে। সুবহানাল্লাহ। কোরআনে মাজিদত আল্লাহ পাকে বয়ান ফরমার, "ওয়া রাফা'না লাকা যিকরাক।" আল্লাহ হদ্দে, ও নবী, অনর শান মান আমি আল্লায় বৃদ্ধি গরি দিয়ি। আঁরার নবীর শান বৃদ্ধি গরিয়ে দে, আঁরার নবীর মর্যাদা বৃদ্ধি গরিয়ে দে হনে? বেগ্গুনে কেন হইলান, হনে? আয়াত ইবা নাজেল অনর ফরে একদিন জিবরাইল আমিন আইস্যে, আইয়েরে আল্লার নবীত্তুন ফুসার লর, ইয়া রাসূলুল্লাহ, আতাদরি কাইফা রাফা'তু যিকরান লাক? অনে জানন নে, আল্লায় যে অনর শান বৃদ্ধি গরিয়ে, অনর মর্তবা বৃদ্ধি গরিয়ে, কিভাবে গরিয়ে দে অনে জানন নে? আঁরার নবীয়ে হদ্দে, আল্লাহু আ'লামু। ও জিবরাইল, আল্লায় আঁর সম্মান কিভাবে বৃদ্ধি গরিয়ে আল্লায় ভালা জানে। ফাকালা জিবরাইলু, জিবরাইলে হর, ইন্না রাব্বাকা ইয়াকুল, ওগো আল্লার হাবিব, আঁরে আল্লায় ফাটাইয়ে দে, আল্লায় এ হতা হইবল্লাই, আল্লায় অনর সম্মান বৃদ্ধি গরিয়ে মানি আল্লায় হইয়ে দে, ইযা যুকিরতু যুকিরতা মাই, আমি আল্লায় আমার নবীর শান বৃদ্ধি গরি মানি, যেই যেই জাগার মইধ্যে আমি আল্লার নাম উচ্চারণ অইবো, একই জাগাত আমার সাথে সাথে আমার নবীর নাম উচ্চারণ অইবো। যেই যেই জাগাত আল্লার নাম, একই জাগাত আল্লার নামর সাথে সাথে হার নাম? আঁরার নবীর নাম। এতল্লাই অনে চন, কলমার মইধ্যে লা ইলাহা ইল্লাল্লাহ, ইয়ার ফরে আল্লার নামর ফোঁয়ারে কলমার মইধ্যে হার নাম? আঁরার নবীর নাম। আল্লাহ হদ্দে, ও বন্দা, তরা নমাজ ফরিবি ফর, নমাজ শুরু গইত্তে আঁর নাম দি শুরু গরিবি, আল্লাহু আকবর হই, সনা ফরিবি আমি আল্লার জিকির, সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা ওয়া তাবারাকাসমুকা ওয়া তাআলা জাদ্দুকা ওয়া লা ইলাহা গায়রুক। সনা ফরিয়ো যেডে আঁর জিকির, কেরাত ফরো যেডে আমার জিকির, আবার রুকুত গেইয়ো যেডে সুবহানা রব্বিয়াল আজিম, আমি আল্লার জিকির, রুকুত্তুন উডিবার সতি রব্বানা লাকাল হামদ, আমি আল্লার আলোচনা, ও বন্দা সিজদাত গেইয়ো যেডে সুবহানা রব্বিয়াল আলা, আমি আল্লার আলোচনা গইল্লা। কিন্তু তোঁয়ার নমাজ ইয়ান যদি কমপ্লিট গইত্তে মনে হয়, নমাজত যদি কবুলিয়তর সিলমোহর মাইত্তে মনে হয়, ও বন্দা শেষ বৈঠকর মইধ্যে তাশাহুদ শেষ গরি আমার নবীর নাম লওয়া ফরিবো। আমার নবীর নাম ন লইলে তোঁয়ার নমাজ কমপ্লিট ন অইবো। সুবহানাল্লাহ। کلمہ میں نمازوں میں اقامت میں اذاں میں، کلمہ میں نمازوں میں اقامت میں اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ যেই যেই জাগাত আল্লার নাম, আল্লার নামর সাথে সাথে হার নাম? অনে আজানত চন, আগদি হার নাম? এহন ইয়ে দাইরে কিল্লা সুম্মারি দেখি। কলমাত মইধ্যে আগদি হার নাম? আল্লার নামর ফরে। নমাজত আগদি হার নাম? আল্লার নামর ফরে। একামতত আগদি হার নাম? তারফরে আজানত আগদি হার নাম? মুখে হইলে ন অইবো, আমল গরিবা না? হ্যাঁ? আজানর মইধ্যে আগদি আল্লার নাম, আল্লাহু আকবার, আল্লাহু আকবার হই আজান শুরু গরিবা। আশহাদু আন লা ইলাহা ইল্লাল্লাহ শেষ গরি এবার নবীর নাম লও, আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। আজানত, কলেমাত, নমাজত, হার জাগাত মইধ্যে আল্লার নামর লয় মিলাইয়েরে আঁরার নবীর নাম। শুধু এই জাগা ইনত নয়, আরশ আজিমত মইধ্যে ফইয্যন্ত আল্লার নামর সাথে নবীর নাম, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نہ جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ صاحب رحم بن کر رحمۃ للعالمیں آیا۔ صاحب رحم بن کر رحمۃ للعالمیں آیا۔ আল্লাহ পাক পরওয়ারদিগারে আলম এই 30 পারা কোরআন শরীফত জাগায় জাগায়, জাগায় জাগায় শুধু এক আঁরার নবীর তজকরা গরিগিয়ে। চাইর জাগাত মইধ্যে আঁরার নবীর নাম আইস্যে, হ জাগাত? আর অইন্যাইন্য জাগাত নাম ন আইলেও, নাম ন ধরে দেরি আল্লায়। কিন্তু এক আঁরার নবীরে সম্বোধন গরি, ইশারা গরি গরি, বাজ জাগাত হদ্দে ইয়া আইয়ুহাল মুজাম্মিল, আর বাজ জাগাত হদ্দে ইয়া আইয়ুহাল মুদ্দাসসির, আর বাজ জাগাত হদ্দে তাহা, আর বাজ জাগাত হদ্দে ইয়াসিন। এভাবে গরি গরি কোরআন শরীফর প্রত্যেকটা শব্দ দিয়েরে, প্রত্যেকটা আয়াতর মইধ্যে হনো না হনো ভাবে আঁরার নবীর ইশারা গরিগিয়ে, সুবহানাল্লাহ। واللیل میں ہے زلف محمد کا ترنم، واللیل میں ہے زلف محمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والفجر میں ہے صبح رسالت کی بشارت، والعصر میں ہے دور نبوت کی بشارت، والعصر میں ہے دور نبوت کی بشارت۔ ہر پھول میں ہے روئے مدینہ کا تبسم، شاخوں کی لچک میں قد آقا کا تکلم۔ یاسین سے مولا نے کبھی اس کو پکارا، یاسین سے مولا نے کبھی اس کو پکارا، حامیم کبھی اور کبھی طاسین اشارہ۔ یہ رمز ہے کچھ، یہ رمز ہے کچھ عاشق و معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ والنجم میں ہے برق نگاہ اس کی نمودار، والارض میں بھی صبر و تحمل کے ہیں آثار۔ قرآن عجب شیشۂ اخلاق نبی ہے، کوکب کو یہی فخر کہ وہ مصطفوی ہے، معروف کو یہی فخر کہ وہ مصطفوی ہے۔ আঁরার জামেয়া ইসলামিয়া পটিয়ার মুহাদ্দিস হযরত কওকব সাব হুজুরে আঁরার নবীর শান বয়ান গরেদ্দে সয়া, হদ্দে ও আল্লায় কোরআন শরীফত ওয়াল্লাইলি শব্দ ইবা দি, ওয়াশ-শামসি শব্দ ইবা দি, ওয়াল ফজরি শব্দ ইবা দি, ওয়াল আসরি শব্দ ইবা দি, ইয়াসিন, তাহা, ওয়ান নাজমি, সমস্ত শব্দ উন দিয়েরে আল্লাহ কোরআন শরীফর সৌন্দর্য বৃদ্ধি অইবল্লাই ইন বেগ্গিন আঁরার নবীর শান বয়ান গরি গেইয়্যে, সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার নবীর শান মান নিজ দায়িত্বে বৃদ্ধি গরিয়ে দে হনে? এতাল্লাই বেঈমান অলে, কাফের অলে যত ষড়যন্ত্র গরি আঁরার নবীর শানত আঘাত গইত্তো চাইবো চঅক, নিজে মরিয়েরে সেট্টো অইবো, নিজে ধ্বংস অইবো দে, আঁরার নবীর শানত এক চুল ফরিমাণ হমাইত ফারিবো না, হঅ চাই। সমস্ত বেঈমান বেগ্গুন একত্রিত অইয়েরে, তা আঁরার নবীরে যদি ন মানে, নবীর ক্ষতি অইবো না? ক্ষতি অইবো দে হার? যে ন মানের, ইতার ক্ষতি অইবো দে। আরে নবীর কি ক্ষতি অইবো? তুই ছাতি ন লইলে তুই ভিজিবি দে, ঝড়র কি অইবো? তুই ছাতি ন লইলে তুই ভিজিয়েরে তোর তো ঠান্ডি আইযিবো, নিমোনিয়া আইবো, তোর ক্ষতি অইবো দে। জরর কি অইবো? তুঁই যদি নবীরে ন মানর দে অয়, নবীর হনো ক্ষতি নাই, তুঁই জাহান্নামত যাইবা দে। হাডে যাইবা দে? এতাল্লা বউত বেঈমান অলে ফইয্যন্ত আঁরার নবীর প্রশংসার মইধ্যে কিতাব লেইক্কে। একজন খ্রিস্টান লেখক Michael H heart, the 100, বিশ্বর 100 মনীষীর জীবনী একত্রিত গইজ্জে দে, মানে 100 জন পৃথিবীর সেরা মানুষর জীবনী লেইক্কে দে এডে। ইবা একজন খ্রিস্টান, ইতারার নবী দে ঈসা আলাইহিস সালাম। ইবা বলে ফইলা লেইতে আগদি নাম দিয়ে দে ঈসা আলাইহিস সালামর। লিস্টি গইজ্জে দে এডে আগদি নাম দিয়ে দে, ঈসা আলাইহিস সালামর নাম দিয়ে। বই রেডি অইয়ে, আইজো ন ছাবাই। চিন্তা গরের, হদে এহন আঁই তো আঁরার নবীর নাম 1 নম্বরত দিয়ি। এহন আঁই তো বই ইবা লেহিয়েরে মরি যাইয়ুম, কিয়ামত ফইয্যন্ত মাইনষে এহন আঁরে আহাইয়া ঠার আলদ্দ গজব দিবো নি। এত্তর মিছা হতাঙ্কা লেইলাম বুলি কই। কিন্তু পক্ষপাতিত্ব অইবো। গবেষণা গইজ্জে, রিসার্চ গইজ্জে, চাইয়ে, দেহেদ্দে, একেবারে পৃথিবীত আগমন গরন অইতে লই যন ফইয্যন্ত উগ্গুয়া সেকেন্ডত হনো প্রকারর দাগ নাই দে, হনো প্রকারর এর নাই দে, এইল্যা এক্কান পবিত্র জীবন, 63 বছর জিন্দেগিত এক্কান মাত্র গুনার শাইবা নাই দে, আংশিক গুনার হনো প্রকারর ইঙ্গিত আকার। একবারে দুনিয়াত আইস্যে দে তো আঁরার নবী 63 বছর জিন্দেগিত এক পলকল্লাই, এক সেকেন্ডল্লাইও হনো গুনাহ। ইয়ান সমস্ত নবীর বেফারে আকিদা। কি? সমস্ত নবী অল, নবী অইবার আগেও নিষ্পাপ, নবী অনর ফরও। এন ন মাতদ্দে দেহন। আঁরার নবী নয়, সমস্ত নবী, এডে আঁরার নবীও আছে 1 নম্বরত। সমস্ত নবী রসুলগণ নবী অইবার আগেও কবিরা গুনাত্তুন তো পবিত্র দে পবিত্র, সগিরা গুনা, ছোড গুনাত্তুনও পবিত্র। আঁরার নবীত্তুন ফুরা জিন্দেগিত এক্কান গুনা ন অয়। সুবহানাল্লাহ। কিয়া ন অয় দে? আল্লায় হেফাজত গইজ্জে দে। কিয়া ন অয় দে? আল্লায় আঁরার নবীরে বানাইয়ে দে জন্নতর মেডি দি। সুবহানাল্লাহ। কিয়া ন অয় দে? আঁরার নবীর 24টা ঘন্টা আল্লার আজমতে জালাল ইন বেগ্গিন সব সময় সার্বক্ষণিক আঁরার নবী পর্যবেক্ষণ গরে। সুবহানাল্লাহ। এতল্লা সমস্ত নবী রসুলগণ নবী অইবার আগেও নিষ্পাপ, নবী অনর ফরও। ইয়ান দ্বীনর খাতিরে আল্লায় রাইক্কে দে। যদি এন ন অইলে, তো নবীয়ে যদি অনরে এন হয়, "ও তোঁয়ারা গান বাজানা ন চাইয়ো", তো আতিক্কা কিয়া এন হইলে, অনে তো চাইলেন। এন ন হইবো? এতল্লা এক্কান বিয়ার মইধ্যে গেইয়ে দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইগিয়ে দে ইয়ান, এই যে নবী ন অইয়া। মাইনষে ডাইক্কিয়ার গেইয়ে দে এরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এডে উগ্গুয়া গান চলের। এই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এডে যনর সাথে সাথে বিয়োঁশ অই গিয়ে। এন ভাবে বিয়োঁশ অইয়ে দে, কিয়া হদ্দে ঘুম গেইয়ে দে, এন ঘুমে ধরিয়ে দে, গানও শেষ অইয়ে, ঘুমও ভাইঙ্গে। তার মানে নবী অইবার আগেও আঁরার নবীরে আল্লায় সামান্য এক্কান গুনা, ইয়ানত্তুনও আল্লায় কি গইজ্জে দে? হেফাজত গইজ্জে দে। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান মান ইন স্বয়ং বর্ণনা গইজ্জে দে আল্লায় কোরআন শরীফত। ইন দুশমন অলে তো স্বীকার গইজ্জে। এত বড় একজন নবী আল্লায় আঁরার হাঁছে ফাটাইয়ে দে, এই নবী ইবা ফাইয়েরে আঁরা খুশি নাকি বেজার? নবী ফাইয়েরে নাখুশ হারা, ইতারা আত তুলো। যারা তো খুশি ন লার ইতারা। এইল্যা তো কিয়া নাই। আচ্ছা, নবী ফাইয়েরে খুশি অইয়ে দে হন হন আত তুলা যায়? আল্লাহ, ও আল্লাহ, আঁরার আতরে কবুল গরন। পরওয়ারদেগারে আলম, অনে আঁরারে চঅন ছাড়া, দরখাস্ত গরন ছাড়া, এত বড় একজন নবীর উম্মত বানাইলান। অনর নবীর মুহাব্বত আঁরার অন্তরত দান গরন, আমিন হঅ। ও আল্লাহ, ময়দানে মাহশরত অনর নবীর হাউজে কাউসারর ফানি আঁরারে ফান গরন। ও আল্লাহ, ময়দানে মাহশরত অনর নবীর সুপারিশে আঁরারে জন্নত নসিব গরন, আমিন হঅ। আল্লার পয়গাম্বর দুনিয়ার মইধ্যে আগমন গরন অইতে লইয়েরে 63 বছর জিন্দেগি ফইয্যন্ত আঁরার পয়গাম্বরে সব সময় শুধুমাত্র চিন্তা আছিল দে এক্কান, ইয়ান অইয়্যে দে বিল্ডিং বানাইবার চিন্তা নয়, রাজনীতি গরিবার চিন্তা নয়, আঁরার নবীর চিন্তা আছিল দে এই ফথহারা উম্মতউনরে কিভাবে আল্লাহর জন্নতর মেহমান বানাইত ফারিবো। এতাল্লাই আঁরার নবী যেডে গেইয়্যে এডে উম্মতর হতা ন ভুলে, যেডে গেইয়্যে এডে একেবারে আরশ আজিমত গেইয়্যে দে এডে ফইয্যন্ত আঁরার নবী উম্মতর হতা ন ভুলে, সুবহানাল্লাহ। এতাল্লাই আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান মান ইন যত বেশি আলোচনা অইবো, অন্তরর মইধ্যে নবীর মুহাব্বত বাড়িবো। যত বেশি নবীর মুহাব্বত বাড়িবো, তত বেশি নবীর সুন্নত মানানি আইবো। বন্দায় যত বেশি নবীর সুন্নত মানিবো, তত বেশি বন্দা ইবার ঈমান মজবুত অইবো। আর যত বেশি ঈমান মজবুত অইবো, জন্নতর মইধ্যে বন্দা ইবার ফরমোশন অইবো। সুবহানাল্লাহ। এত বড় একজন নবী ফাই, এই নবী ইবারে মুহাব্বত গরন, নবীর ভালোবাসা অন্তরত থাহন, ইয়ান উম্মত অলল্লাই জরুরি নাকি জরুরি নয়? নবীরে মুহাব্বত গরা ফরিবো না ন ফরিবো? যারা হয়, ওয়া নবীরে মুহাব্বত গরো, নবীরে মুহাব্বত গরো, মুহাব্বত হয় দে হারে, মুহাব্বত হয় দে ইয়ান দেহা ন যায়, বুঝা যায়। মুহাব্বত হয় দে ইয়ান চোখে ন দেহে ঠিক, কিন্তু বুঝিত ফারে হাত্তু মুহাব্বত আছে, হাত্তু মুহাব্বত নাই। কেনগরি বুঝিবা? আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, আঁর মুহাব্বত লই তুঁয়ারা মারামারি ন দিও, ইতারা মুহাব্বত গরে, ইতারা ন গরে, উন দুশমন, উন আশেক, এন হই হই আঁর উম্মতর মইধ্যে ফাটল ন গরিগো, ডিভাইড ন গরিগো, ভাগ গরি ন দিও। আমি নবীরে মুহাব্বত গরইন্যার সংখ্যা দুনিয়ার মইধ্যে বাড়িলে তুঁয়ারার ক্ষতি আছে না? নবীরে মুহাব্বত গরইন্যা যদি দুনিয়াত বাড়ে, আঁর ক্ষতি আছে না? জন্নত আঁর গানত্তু 3 গন্ডা দি ফেলা ফরিবো না? তই আঁই কে শুন শুন এন হইর, আঁরা গরি দে, ইতারা ন গরে, ইতারারে বেহেশতত যাইতে ন দিয়ুম, কেনগরি যাই চাইয়ুম, ফিছদি টানিয়ে লই ধরিয়ুম, কিরে ওডা তুই আব্বা যে ইস্যুস ফাঙ্গা গরর, জাগা তরগান শর্ট ফরিবো নাকি? ইন ন হইবা, ও বেগ্গুন আঁরা নবীরে মুহাব্বত গরি, নবীর মুহাব্বতর মানি অইয়্যে দে নবীর আদর্শ অনুযায়ী চলন, নবীর মুহাব্বতর মানি অইয়্যে দে নবীর সুন্নতরে বাস্তবায়ন গরন, একেবারে সকাল অইতে বিকাল ফইয্যন্ত উডক বৈডক, চলাফিরা, লেনদেন, ব্যবসা বাণিজ্য, বিবাহ শাদী, চাকরি বাকরি, একেবারে রাষ্ট্র ফইয্যন্ত সমস্ত জাগাত আঁরার নবীর আদর্শ আছে না নাই? হঅ চাই। আঁরার নবী একজন কৃষকল্লাই যেন আদর্শ, একজন রাষ্ট্রনায়কল্লাইও আদর্শ। আঁরার নবী একজন সাধারণ কুলিল্লাই যেভাবে আদর্শ, আঁরার নবী একজন প্রধানমন্ত্রীল্লাইও আঁরার নবী আদর্শ। সুবহানাল্লাহ। আঁরার নবীর জিন্দেগি ইয়ানর মইধ্যে একেবারে সমাজনীতি, রাজনীতি, রাষ্ট্র পরিচালনা অইতে ধরি একেবারে পারিবারিক জীবন, ব্যবসায়িক জীবন, আন্তর্জাতিক জীবন, পৌরনীতি, পৌরনীতি, যত জীবন আছে, যত প্রকারর সেক্টর আছে, সমস্ত সেক্টরত আঁরার নবীর আদর্শ আছে। সুবহানাল্লাহ। এমনকি একজন সাধারণ কুলি, মাইনষর এডে হাম হরজ গরে দে, ইট ভাঙে, নইলে ফোঁয়ারা কুদাল লই এডে হাজ কর্ম গরে দে। ইবা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে আইস্যে, আইয়েরে হুজুরল্লা মুসাফা গইজ্জে। আঁরার নবীল্লা কি গইজ্জে? মুসাফা গইজ্জে। আঁরার নবীর এক্কান আদত আছিল দে, অভ্যাস আছিল দে। আঁরার নবীল্লা হনিকিয়া মুসাফা গইল্লে উগ্গা মুচকি আঁসি দিতো। সুবহানাল্লাহ। আরে মুচকি আঁসি ইবায় তামাম পৃথিবীরে পাগল বানাই ফেলাইয়ে দে। সুবহানাল্লাহ। অনেক দুশমন অলে ফইয্যন্ত আঁরার নবীর সামনে গেলে শুধুমাত্র সামনে যঅনর দেরি, আঁরার নবী উগ্গা মুচকি হাসি দিতো। এই মুচকি হাসি ইবায় তামাম পৃথিবীর মইধ্যে আগুন জ্বলাই দিয়ে দে, হেদায়তর আগুন। তামাম পৃথিবীর মইধ্যে পাগল গরি ফেলাইয়ে দে আঁরার নবীর মুচকি হাসি ইবায়। ওই কুলি ইবায় আঁরার নবীল্লা আইয়েরে মুসাফা গরের, আঁরার নবীও হাত মুবারক বাড়াইয়ে, ইবায়ও হাত দিয়ে, দুনুজনর আত এভাবে অইয়ে, আতিক্কে দেহেদ্দে কুলি ইবার আত ইন এব্বেরে গুইট্টার নান দরো, আড্ডির নান। আঁরার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আত মুবারক আছিল দে বেশি নরম। كفه شثن حرير ناعم। আতর তালুইন আছিল দে এক্কেবারে রেশমর মতো নরম। কিন্তু ওই কুলি ইবার আতিনো এক্কেবারে ধরে দে হনো গুইট্টার নান ধরে। কিয়া ইবা এক ইট ভাঙ্গি তো মাত্তল ধইত্তে ধইত্তে এডে সাট অই গিয়ে দে। ইক্কে কি হয় হই ন ফারি ইনরে, সাট হয় নি? আতর মইধ্যে কি অই গিয়ে দে? সাট অই গিয়ে দে। ইবা রসুলুল্লাহ মুসাফা গরি গিয়ে। তো রসুল উগ্গা মুচকি হাঁসি দিয়ে তো ফুসার দে, ও বা, অনর আতিন এইল্লা ধরো কা? অনর আতিন? ইবা হদ্দে হুজুর, আঁই গরিব মানুষ, আঁই মাইনষর ঘরত হাম গরি দে, ইট ভাঙ্গি দে, আরে মাত্তল ইবা এন গরি বাড়ি দিতে দিতে আতর মইধ্যে সাট অই গিয়ে, আঁই গরিব দে তল্লাই। আল্লাহ, আল্লাহর পয়গাম্বর মানুষ ইবার হতা ফুনিয়েরে হদ্দে, ও আমার উম্মত, তুঁই মন কা ছোঁড়ো গইল্লা, মন কা ছোঁড়ো গইল্লা, তুঁই মন ছোঁড়ো ন গরিগো গরিব দে ইয়ানল্লাই বুলি, আমি নবী সুসংবাদ দির, আল কাসিবু হাবিবুল্লাহ, যারা নিজর হাতে রুজি রোজগার গরিয়েরে হানা ফিনা হায়, যারা জীবিকা উপার্জন গরে দে নিজর হাতে হাম গরিয়েরে, আমি নবী ঘোষণা দিলাম, উন বেগ্গুন অইয়্যে দে আল্লাহর বন্ধু, সুবহানাল্লাহ। وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کی بر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأوا، یتیموں کا والی، غلاموں کے مولا، یتیموں کا والی، غلاموں کے مولا، خطاکاروں سے درگزر کرنے والا، خطاکاروں سے درگزر کرنے والا، بداندیشوں کے دل میں گھر کرنے والا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا، وما ارسلناک الا رحمۃ للعالمین۔ এত বড় একজন নবী, ইবারে আল্লাহ আঁরার হাছে ফাটাইয়্যে দরহাস্ত ছাড়া। এই নবীর আদর্শ অনুযায়ী চলন্নান আঁরাল্লাই কর্তব্য। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান পীরে কামিল আল্লামা কারি নুরুল্লাহ সাহেব হুজুর মুদ্দাজিল্লুহুল আলী, অনেক বড় মাফর মুহাদ্দিস, অনেক বড় মাফর আলেম। অনরার এলাকা ধইন্য অইয়্যে, বেগ্গুন বইয়্যন, হজরতর প্রত্যেকটা হতা দিলত্তুন বাইরে ডাইরেক্ট দিলত যায় দে। আল্লাহ হুজুরর হায়াতত বরকত দান গরুক, আমিন হন। সেহেত আফিয়তত বরকত দান গরুক, আমিন হন। বেগ্গুন বইয়েরে নসিহত শ্রবণ গরন। ইয়ার ফর ইনশাআল্লাহ প্রধান বক্তার বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।